హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు మణికంఠ కలెక్షన్స్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? అయితే ఈరోజు అయితే మార్నింగ్ వచ్చేసాను. ఏంటా వీడియోలోకి వెళ్ళిపోదామా? అయితే ఇంకెవరైనా సబ్స్క్రైబ్ చేసుకోలేని వాళ్ళు ఉంటే త్వరగా సబ్స్క్రైబ్ చేసుకోండి. మరి అయితే ఈరోజు ఏంటంటే వర్షం పడుతుంది. చాలా రోజుల నుండి వర్షం అలా కురుస్తూనే ఉంది. అయితే ఈరోజు వీడియో తీద్దామని అనుకున్నా. ఇక్కడ మా ఇంటి ముందు అయితే పెద్ద చెట్టు ఉంది. అది ఏం చెట్టో తెలియట్లేదు, కానీ పొడవుగా ఎదుగుతుంది. చూద్దాంలేండి, ఒక లుక్ వేస్తాను. చాలా రోజుల నుంచి ఆ చెట్టు తీయాలి, దాని గురించి తెలుసుకోవాలని చాలా కలలు కంటున్నాను. సో ఈరోజు అయితే నేను ఈ మంచి చల్లని టైంలో ఒక కవిత అయితే మీ ముందుకు వచ్చేద్దాం అనుకుంటున్నాను. కవిత అయితే కష్టపడి రాశాను. సో ఎలా ఉందో చెప్పండి. ఒకసారి కవిత చదువుతాను, చూడండి. ఆకాశగంగ కరిగి ఈ నేలకు చేరంగా, రంగుల హరివిల్లు ఆ సౌందర్యానికి అందమైన సాక్ష్యంగా, సకల ప్రాణులకు తన స్పర్శ ఒక వరం, అంతులేని ఆనందం అందించిన సంతోషం, తన ప్రతి చినుకు ఆనందపు జడి, ప్రతి జీవి మనుగడ సజీవానికి అమృతపు దడి. ఎలా ఉందండి నా కవిత? నేను కూడా కవితలు రాస్తానని ఎప్పుడూ అనుకోలేదు, కానీ ఈ క్లైమేట్, ఈ వెదర్ సూపర్. కూల్ క్లైమేట్లో వేడి వేడి ఉప్మా కానీ వేడి వేడి పెసరట్టు కానీ చేసుకొని తింటే ఉంటుందబ్బా, సూపర్ ఉంటుంది. అయితే మీరు కూడా ఎంజాయ్ చేయండి మీ యొక్క టిఫిన్స్ తోటి. ఓకే మరి, బాయ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. బాయ్.